안녕하세요. 크리에이터를 위한 오지는 리뷰입니다. 오늘 준비한 콘텐츠는 저희가 이번에 앱코에서 제공해주는 키보드를 가지고 리뷰 콘텐츠를 만들었었는데, 그러면서 부수적으로 저희가 만든 콘텐츠를 소개해 드리려고 합니다. 키보드 3종을 직접 사용을 해보면서 거기서 어떤 소리가 나는지를 직접 맵 코딩을 하면서 준비를 했는데요. 그렇게 해서 나온 각각의 키보드의 소리, 그리고 기존에 저희가 갖고 있었던 키보드의 이 타건 소리를 별도로 녹음을 했습니다. 이 녹음 파일을 여러분들이 듣고 이 키보드를 구매하실 때 도움이 될 수도 있겠지만, 동시에 영상 콘텐츠를 제작하시는 분들에게 이런 키보드를 치는 소리를 필요하신 분들도 많겠죠. 각각의 키보드가 소리가 굉장히 다른 걸 저희가 알았고, 여러분들이 만드실 영상에 도움이 될 수도 있다는 생각이 들어서 각 키보드의 녹음 소리를 저희가 따로 별도의 파일로 올려 제공을 하려고 합니다. 이번에 저희가 리뷰를 한 K550, K551, K660, 그리고 로지텍의 블루투스 키보드 1대, 그리고 애플의 매직 키보드 하나, 총 5개의 키보드의 타건 소리를 저희가 녹화를 했고요. 이 소리를 저희가 가공을 해서 여러분들이 무료로 이용하실 수 있게 업로드할 예정입니다. 오늘도 여러분들이 더욱더 즐겁고 재밌는 영상 제작 활동을 하실 수 있기를 기도하면서, 저희도 앞으로도 더 좋은 이런 프리웨어를 만들면 좋지 않겠습니까? 네, 오늘도 그러면 여러분들의 성공을 기원하겠습니다. 여러분, 그럼 안녕!